Chapter 10. Αὐτὸς δέ, ἐγὼ Παῦλος, παρακαλῶ ὑμᾶς διὰ τῆς πραοτίτως καὶ ἐπιεικείας τοῦ Χριστοῦ, ὡς κατὰ προσώπων μὲν ταπεινὸς ἐν ὑμῖν, ἀπὼν δὲ θαρρῶ εἰς ὑμᾶς. Δέομαι δὲ τὸ μὴ παρὼν θαρρῆσαί τε πεποιηθῆσαι ἢ λογιζόμαι τολμῆσαι ἐπὶ τίνας τοὺς λογιζόμενούς ἡμᾶς ὡς κατὰ σάρκα περιπατοῦντας. Ἐν σαρκὶ γὰρ περιπατοῦντες οὐ κατὰ σάρκα στρατευόμεθα. Τὰ γὰρ ὅπλα τῆς στρατείας ἡμῶν οὐ σαρκίκα, ἀλλὰ δύνατα τῷ Θεῷ πρὸς καθαιρέσιν ὀκουρωματῶν, λογίσμους καθαιροῦντες καὶ πᾶν ὑψῶμα ἐπαειρόμενον κατὰ τῆς γνώσεως τοῦ Θεοῦ καὶ αἰχμαλωτιζόντες πᾶν νόημα εἰς τὴν ὑπακοὴν τοῦ Χριστοῦ. Καὶ ἐν ἑτοιμῷ ἔχοντες ἐκδικῆσαι πᾶσαν παρακοήν, ὅταν πληρωθῇ ὑμῶν ἡ ὑπακοή. Τὰ κατὰ προσώπων βλέπετε, εἴ τις πεποίθην ἑαυτῷ Χριστοῦ εἶναι τοῦτο λογιζέσθω πάλιν αὐ ἑαυτοῦ, ὅτι καθὼς αὐτὸς Χριστοῦ, οὐτὼς καὶ ἡμεῖς Χριστοῦ. Ἐάν τε γὰρ καὶ περισσότερόν τι καυκησῶμαι περὶ τῆς ἐξουσίας ἡμῶν, ἧς ἔδωκεν ὁ Κύριος ἡμῖν εἰς οἰκοδομὴν καὶ οὐκ εἰς καθαίρεσιν ὑμῶν, οὐκ αἰσκουνθήσαμαι. Ἵνα μὴ δοξῶ ὡς ἂν ἐκφοβεῖν ὑμᾶς διὰ τῶν ἐπιστολῶν. Ὅτι αἷ μὲν ἐπιστολαὶ φῆσιν βαρεῖαι καὶ ἰσκοῖραι, ἡ δὲ παρουσία τοῦ σώματος ἀσθενής καὶ ὁ λόγος ἐξουθενήμενος. Τοῦτο λογιζέσθω ὁ τοιοῦτος, ὅτι οἶοι ἐσμεν τῷ λόγῳ δι᾽ ἐπιστολῶν ἁπόντες τοιοῦτοι καὶ παρόντες τῷ ἔργῳ. Οὐ γὰρ τολμῶμεν ἐγκρῖναι ἢ σύγκριναι ἑαυτοὺς, τίσιν τὸν ἑαυτοὺς συνισταναντῶν, ἀλλὰ αὐτοὶ ἐν ἑαυτοῖς ἑαυτοὺς μετροῦντες καὶ συγκρινόντες ἑαυτοὺς ἑαυτοῖς οὐ συνιούσιν. Ἡμεῖς δὲ οὐκὶ εἰς τὰ ἀμέτρα καυκησόμεθα, ἀλλὰ κατὰ τὸ μέτρον τοῦ κανόνος οὗ ἐμέρεσεν ἡμῖν ὁ Θεός μετροῦ ἐφικέσθαι ἀκρὶ καὶ ὑμῶν. Οὐ γὰρ ὡς μὴ ἐφικνούμενοι εἰς ὑμᾶς ὑπερεκτινῶμεν ἑαυτοὺς, ἀκρὶ γὰρ καὶ ὑμῶν ἐφθάσαμεν ἐν τῷ εὐαγγελίῳ τοῦ Χριστοῦ. Οὐκ εἰς τὰ ἀμέτρα καυκόμενοι ἐν ἀλλοτριοῖς κόποις, ἐλπίδα δὲ ἔχοντες αὐξανόμενης τῆς πίστεως ὑμῶν ἐν ὑμῖν μεγελυνθῆναι κατὰ τὸν κανόνα ἡμῶν εἰς περισσείαν, εἰς τὰ ὑπερεκεῖνα ὑμῶν εὐαγγελισάσθαι, οὐκ ἐν ἀλλοτρίῳ κανόνι εἰς τὰ ἑτοῖμα καυκησάσθαι, ὅδε καυκομένος ἐν Κυρίῳ καυκάσθω. Οὐ γὰρ ὁ ἑαυτὸν συνιστών ἐκεῖνός ἐστιν δόκιμος, ἀλλ᾽ ὃν ὁ Κύριος συνιστήσιν.